제일 그만해 허락 네가 없는 이 시소위를 걸어 허락 내가 없는 처음에 그때처럼 야, 건강철 많대. 치열했던 하루 위로하는 너도 마저 잠드니 밤 수백 번 나를 토해내네 그대 아프니까 난 다 삶 한기통이 한 조각이자 그대의 감정들의 벗대로는 패밀리야 맞아. 지 잘한다. 오, 활 쏩니다. 아, 지메네. 자, 많이 해주세요. 엄청 쉬어요. 빨간 맛 궁금해 어디? 무슨 맛인데? 빨간 맛 궁금해. 여러분, 여러분들 위해 제가 빨간 맛 궁금해. 아, 거다. 와 이러는데? 아니야 뭐 이러는데? 멍청이의 땜박질 집 갔다. 예. 와우 와우. 허이, 허이. 그리고 나서 이제 끝에 형님 할아버지가 건강했으면 좋겠어요. 산타 할아버지 건강했으면 좋겠어요. 없어져서? 형님, 아이고 형님, 형님, 아이고 형님, 아이고 형님. 차라리 내가 최강이다. 악당이다! 미슈가 대홍이 귀엽다. 대홍이 귀엽다. 오바다, 오바다, 떠냥. 이게 느낌 이상. 내 킵장. 집 갔다. 귀엽다. EV야. 네네네네 중학교 때 저.
Listen boy. 이거 말해보자. My first love story. 여기 한 바퀴 돌고 오자. 자, 2번 레인. 빨리 엔딩 합시다. 빨리 엔딩 합시다. 혹시 졌지? 왜 이거? 틀어진 거 가위가위로. 잠시만요. 태미 태미. 뭐다미다. 아 이거 인정 좋아했다 진짜 어쩔 수 없다 이거. 아 인정합니다. 야, 태영이 꼬다. 나 태영이 가져가라. 야, 귀엽다. 물자 오늘의 띵띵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